여러분 안녕하세요. 김능입니다. 네, 여러분, 제가 아까 전에 성할 때 말이 안 나왔잖아요. 네, 제가 뭔가 잘못한 것 같아요. 네, 다시 한번 말해주세요. 저 진짜판을 진짜 샀습니다. 진짜판을 산 거를 알려드릴게요. 마침 잘 됐죠? 진짜판도 알려드릴 수도 있고. 잠시만요. 여기 있다. 이 애플스토어에 들어가시면 마인크래프트라고 돼요. 그럼 이제 이게 됐죠, 이게. 제가 이걸 샀는데, 구입방 항목이 있죠? 이걸 삭제해볼게요. 삭제했습니다. 분명히 삭제했죠? 그때 성에 제가 말이 안 나왔잖아요. 그게 바로 녹음을 안 했어요, 제가. 모르고. 그래가지고, 네, 안 나와서 다시 알려드릴게요. 동의하면요? 어쨌든 동의하면 이렇게 됩니다. 다운로드. 그다음에 이런 것도 다 있죠. 제가 여기다 마인크래프트 이렇게 재밌게 영원하라고 했고, 이런 사람들도 댓글도 남겼고, 네, 그런 식이고, 제가 돈을 좀 마인크래프트에 좀 돈을 냈죠. 이거 있잖아요. 이것도 돈을 냈어요. 진짜로 돈을 냈습니다. 네, 그래서 돈을 또 내고. 그랬죠. 빨리 이제 돼야죠, 이게 빨리. 돼야죠, 좀. 돼야죠. 드디어 이제 업그레이드가 됐습니다. 원래는 창미가 보내줬거든요. 그때는 0.10.5여가지고, 그냥 그걸로 했는데, 이제 갑자기 됐다고. 0.12.12 업그레이드 됐다 해서 봤는데, 이렇게 됐다네요. 됐어, 이렇게. 그리고 여기 이렇게 보시면, 손에 심심해. 이제 탐험하는 거죠. 버전이 0.10. 다운로드. 와, 역시 마인크래프트 최고. 개발자도 있고, 개발자 주소도 있네요. 열게 돼 있네요. 열어봅시다. 이렇게 돼 있고. 돼 있죠? 네, 여기 김딩 이거였어요. 아까 설명해드린 건데. 네, 그래, 업그레이드를, 이것도 바뀌었죠. 이것도. 원래 여기에 있었는데, 왼쪽에 있었는데, 오른쪽으로 있었죠. 이렇게 보시면, 이 잔디 있죠? 잔디가, 보이시죠? 진짜 잔디같이, 여기 돼요. 그리고 나무는, 다르죠? 근데 이게 버그가 살짝 수정이 안 됐나봐. 걸 때, 뭔가 방귀 끼는 느낌? 뿅. 가다가, 이렇게 잘 가다가, 뿅. 뿅. 이러거든요. 그쵸, 들렸죠? 안 들릴 수도 있는데, 어쨌든, 이렇게 모래도 또 이렇게 됩니다. 자갈도 있겠고. 제가 예전에 말했죠. 엑스박스로 방송하려고 그랬는데, 이제 핸드폰으로 막 방송할 수 있다고 리우가 이제 말해줬잖아요. 그래서 제가 이제 핸드폰 방송을 하게 됐고, 핸드폰 마크를 많이 하게 됐어요. 요즘에 엑스박스 마인크래프트를 잘 안 해요. 이렇게 됐고요. 엑스박스는 똑같고요. 자갈도 바뀐 것 같은데. 이럴 줄 알았어. 엑스박스랑 똑같습니다. 아주 똑같습니다. 이제 언젠가는 이제 기계 같은 게 이제 나오겠죠. 0.13.0에는 이제 레스토리 이제 설치가 된다고 하던데요. 네, 그렇고 어쨌든 이렇게 가스트 저가 죄송합니다. 뭐지 이거는? 이게 좀 이게 또 이상한 점이 하나 있어요. 가스트 목이 잘려서 울고 있죠. 네, 그리고 이제 이렇게 돼 있고, 제가 이제 괴담을 이제 마인크래프트 괴담 이제 하나하나 둘씩 해줄 건데요. 네, 재밌게 봐주시고. 이건 엿은 아닙니다. 네, 엿은 아니고. 또 조각도를 못 알려주셨네. 조각도는요, 다르죠? 다릅니다. 차원이 다르고.
물에 빠질 때는 똑같은 소리네요. 하지만 이제 이 땅에 이렇게 떨어질 때는 뭐 이런 소리 나겠죠. 완전 실제로 거의 떨어진 것처럼 이런 소리가 나죠. 네, 와, 이쪽도 넓네. 야, 이쪽도 성 지어도 되겠는데. 뭐, 그딴 식이고. 이 좀비들이 인젠트를 읽는 애도 있거든요. 인젠트를 읽는 애도 있는데, 거의 같이 있고. 거의 인젠트를 보기 힘들어요. 이거는 개뿔이고, 코가 막히고 나와요. 절대 감기 아닙니다. 저 코 막혀가지고 지금. 어쨌든 이제 이 폭발 소리도 다릅니다. 잘 보시면 이 소리 나죠? 진짜로 터진 느낌? 다시 한번 들도록 하겠습니다. 이렇게 진짜 TNT처럼 이거는 이제 2개 한번 해보도록 하겠습니다. 연속으로 이런 소리 나죠. 컴퓨터하고 엑스박스는 똑같은 소리. 뭐 그러고 이제 많은 것들이 이제 추가되었죠. 근데 제가 진짜 너무나도 기뻤습니다. 언젠가는 이제 주민과 이제 거래도 하겠죠. 그리고 이제 위더도 나오겠고. 왜냐면 이제 위더 머리가 이제 생성됐기 때문에 나오고. 그리고 여러분의 또 알려드릴 게 하나 있는데, 이렇게 해서 이런 거 있죠. 시드에 뭐 어쩌고저쩌고 치면 지옥으로 들어가시면 지옥의 성에 착지한다고 해요. 네, 그거는 유튜브로 보시면 감사하겠고요. 제가 그걸 하지 못해. 그래 제가 보고 하려고 했는데, 네, 그냥 그걸 보는 게 더 나을 것 같고, 설명을 더 좀 잘 해주시니까. 이런 것들도 있죠. 도시 사람들, 마을 사람들. 와, 도시의 사람들이랑 마을 사람들. 뭐 그렇고, 네, 제가 예전에 이제 계단식 하나씩 해줄 건데, 뭐 어쨌든. 네, 양털 아직 바뀌지 않았고. 네, 그럼 이상이었고요. 네, 그러면 나중에 뵙도록 하죠. 네, 이거는 성편이었고, 아까 전에 그거는 네, 말해주는 편이었습니다. 그리고 또 말해드리네요. 제가 구독과 추천을 오늘만 말해드릴 거라고요. 왜냐면, 구독과 추천은 이제 눌러주는 건 시청자 마음이잖아요. 그래서 제가 이제 구독과 추천 눌러주세요 이렇게 말을 안 할 거예요. 그래서 오늘이 이제 구독과 추천 눌러주세요 이렇게 말할 거고요. 다음부터는 그렇게 안 해요. 왜냐면 이제 시청자들 마음이잖아요. 근데 안 누를 사람도 있는데 이제 시청자 마음이니까, 님들 마음이니까, 시청자 마음이니까요. 네, 뭐 제가 그런 말 안 하려고 해요. 네, 이상이었고요. 네, 구독과 추천 눌러주시면 감사하겠습니다. 네, 내일은 이 말 못해요. 그럼 안녕히 계십시오. 안녕히 계십시오.